শ্রী রাধা মাধব আলতি ঘেন রাঘব আলতি রে গরমন সংসার পাপ মর কর বিনাশ পায় নম নম দীপায় নম নম ওং উত্তর তীর্থে শ্রী লক্ষ্মী নারায়ণ আলতি ঘেন ভবন সর্বদা কালো খটিবি মহি জন্ম জন্মান্তরে ভক্তি রামকৃষ্ণ হরে হরে। ওং অমরাবতী পুর স্বর্গ দেবতায় মঞ্চ দেবতায় পাতল দেবতায় ত্রিপুরা দেবতায় বিমলায় শক্তিগুণ পঞ্চাত্মা ইন্দ্রাদি দশ দিগপাল দেবতায় নৃসিংহায় বিচিকেতনায় চণ্ডায় লক্ষ্মী সরস্বতী গায়ত্রী সুরা সাবিত্রী পার্বতী আদি অনাদি নিরাকার শূন্য ব্রহ্মদয়াময় ঠাকুর ত্রিভুবনপতি বাসুদেবায় নমঃ নমঃ। ওং প্রথমে গুলেখ নিত্যম শৈলী বৈকুণ্ঠ রাধা মাধব প্রথম বৈকুণ্ঠ হরি বলরাম সুভদ্রা পাতল বৈকুণ্ঠ শ্রী আদি অনাদি পাতল সুতাল মহাতল তাল ভতাল পদ্মতাল সুলক মৌলক বলক সুধর্ম সবসন্ধ শ্রী পুরুষোত্তম দারু ব্রহ্ম তীর্থবাসী দারু ব্রহ্ম তিনি মূর্তি বড় দেউল নীলগিরি ধায় হাজারি পতিত পাবন শঙ্খনাভি মুক্ত মণ্ডপ চন্দন অর্গলি বাইশি বাবা চৌরুণ খুম বরুণ খুম তুলসী চন্দন দুরা মারাকণ্ঠেশ্বর ভুবন সর বালি ঘণ্টি বাকি মহান গুণী চন বরবল ঘণ্টি মাউসী গুড়ি কুর্ম বন্ধ গুর্ম বেড়া অটল মেঘনাথ মতোয়ার শ্রী জগৎ মোহন কলা পক্ষ টেরাবাড় গরুড় খুম চন নৃত্য অমর স্বর্গ রত্ন সিংহাসন তিনি চকা বৈঠি নম নম। ওং তিনি চকা বৈঠি নম নম কল্প বড় বাঞ্ছা বড় বংশী বড় দেবনাশন বড় শাস্ত্র সমুদ্র ইন্দ্র দুর্মনম চারিধাম চারি নাম চারি সম্প্রদা বামন মঠ অনন্ত কোটি সিদ্ধ গঙ্গা যমুনা সরস্বতী অযোধ্যা দরিকা গোপ মথুরা শ্রী বৃন্দাবন হসিনা জয়ন্তা ইন্দ্রপ্রস্থ যমপ্রস্থ পূর্ণরি গাখ্য পঞ্চবরী বনবদরিকারায়ণ সৌরিক নারায়ণ হরিশঙ্ক নৃসিংহনাথ গোকুণ্ড শিক্ষাকুণ্ড গুপত গঙ্গা লঙ্কা বিলঙ্কা শ্রীলঙ্কা মহিলঙ্কা গণ্ডুকা শ্রীক্ষেত্র অন্তকাপুরী ধর্মশালা চিত্রকূট গৌরী সৌরী সুরেশ্বরী ভগবতী সাধু সন্তায় নম নমঃ। ওং অর্ধচন্দ্র স্বাহা মহাপাপায় স্বাহা জনলোকায় স্বাহা উলুকায় স্বাহা শিবলোকায় স্বাহা। ওং অষ্টদেবতায় কুলদেবতায় পিতৃদেবতায় স্বগোত্র দেবতায় নমো নমঃ। ওং অষ্টাদশ মাতৃগণ দেবতায় নমো নমঃ। ওং বিমলায় শক্তিগণ পঞ্চাত্মা ইন্দ্রাদি দশ দিগপাল দেবতায় নৃসিংহ দেবতায় পিতৃদেব জ্যোতিষতি সিদ্ধ পুরুষায় নমো নমঃ। ওং গায়ত্রী রবি মহাগ্রহ দেবতায় চন্দ্র মহাগ্রহ দেবতায় মঙ্গল মহাগ্রহ দেবতায় বুধ মহাগ্রহ দেবতায় বৃহস্পতি মহাগ্রহ দেবতায়। ওং আজ শুক্র মহাগ্রহ দেবতায় শনিশ্বর মহাগ্রহ দেবতায় রাহু মহাগ্রহ দেবতায় আজে কিলো আজে গরুণ দেবতায় আদি কুবের দেবতায় পঞ্চাত্মা ইন্দ্রাদি দশ দিগপাল দেবতায় নমো নমঃ। ওং নমো অগ্নিদেবায় শ্রবায় বৈশানর অগ্নিদেবায় নমো নমঃ। ওং ব্রহ্মা প্রজাপতে নমো নমঃ। ওং নমো ভগবতে বাসুদেবায় নমো নমঃ। ওং চতুঃসতী সিদ্ধ পুরুষায় নমঃ। পঞ্চ ঋষি নমো নমঃ। সপ্ত ঋষি নমো নমঃ। নব ঋষি নমো নমঃ। দ্বাদশ ঋষি নমো নমঃ। ওং 88 সহস্র ঋষি নমো নমঃ। 8 5 के सभा हे प्रभु दयामय ठाकुर त्रिभुवनपति ବାସୁଦେବ ମୁରାରୀ ପାଣି କରି ଆଜି ନାଇଁ ଲାଗେ ତଥାପି କାହିଁକି ଖାଲି ହେଇଗଲା ଏବେ। ଆଜି 8 9 নমো হরি শ্রাধা পুষ্প সুমন গন্ধ চন্দন পুষ্পাঞ্জলি নমঃ। নমো ভগবতে বাসুদেবায় নমো নমঃ। ফুল ছিটিয়ার দিও ভাই ଗୁଆ କାଇଁ ଯିବା। 17 ହଜାରରେ ଅଛି। ନାମ ଦେଲେ 8ଟା।